তারকা বুলে। কিয়া বুলে, মি যেবাকা দিল্লিত আছিলু, এত প্রফেশনাল আছিলু। কারণ পরিস্থিতিহানে করেরহান। মানে এমন প্রফেশনাল, যেমন মি দেখলু যে এহান সেল করলে এত টাকা আহের। মানে ফ্যামিলি উসাদে হবা ইয়া চলতারা, হাব্বি সুস্থ ফ্যামিলি, মি হবা ইয়া চললু দিল্লির মাঝে। মোর কোনো অভাব নেই উপি। মারা মি, মানে ঘন্টাহান, মিনিটহান এত দাম। মি গেলেগা ঔতা আথালো ব্রাশগোলো টানলেই লগে লগে ঔহান সেল অইল আর কি। ঔসাদে পরিস্থিতিলো মি উপি কাম করলু। তো ঔহানে কিতা মোর ভিতরে প্রফেশনাল অনার যে উৎসাহহান আহিল নাই। অইতে অইতে স্টেজ আগত আছে নাই। এতার পিছেদে কিতা? এতার পিছেদে কিতা অইতই, ফিরিয়া তোর গরগত তি নিসিং অইতই। তি দুনিয়াও বুলিয়া থাক, তি গরগত তি শান্তি নারগা। গেঞ্জিহানলো, পাটিহানাত যেবাকা তি গুঞ্জুরগা উপেই গিয়া। ঔ গরর নেশাহান যদি তি আকু হারাল, ঔহানে তি আর জীবনে কোনোদিন সাকসেস না অইতই। ঔসাদে মি দিল্লিত গিয়া কিন্তু মি কুপাহানক হারাছিলু। মানে প্রফেশনাল লাইফ এহান ডুবি আর কি। মোর কিয়া বুলে বাবা বুলতারা গরাইলু মাত্রা বহুত পয়সা কামার না, তাও কারণ স্বাভাবিক ডাঙর অনাহান আহে। কিন্তু